จ๋ารย์ เจ้าสำนักพระธรรมจาริกวัดโขนมแฮดใน พระอาจ๋ารย์วัดทุ่งจ๋ำเริญ แล้วก็ครูบาอาจ๋ารย์แถมหลายต๋นจากวัดศรีโสดา ได้เข้าไปร่วมก็ประมาณ 10 กว่ารูป ได้ไปร่วมกิจกรรม ในเบื้องต้นนั้น ตี้มาตี้ไปก็คือ ได้ไปสนับสนุนในหมู่บ้านเกี่ยวกับก๋านศึกษาของโรงเรียนยางเปา สาขาห้องเรียนแม่ละมิดหลวง ตี้ต้นสังกัดโรงเรียนใหญ่นี่ก็อยู่บ้านโรงเรียนยางเปา ก็มีครูจิต ซึ่งปัจจุบันได้เป๋นรองผู้อำนวยก๋านโรงเรียนบ้านยางเปา สมจิต หรือว่ารองสมจิต ก็ได้จัดกิจกรรมตอดผ้าป่า สมทบทุนก๋านศึกษาหื้อกับศิษย์โรงเรียนยางเปา ตลอดเถิงสาขาแม่ละมิดหลวง แล้วพร้อมกั๋นนั้นก็ได้จัดงานคืนสู่เหย้า ชาวยางเปาม่วงขาว ตี้เป๋นสีของโรงเรียนประจ๋ำ ในวันตี้ 26 ตี้ผ่านมา คณะครู คณะโรงเรียน โดยได้เข้าไปกราบอาราธนาหลวงพ่อเจ้าคุณท่านอาจ๋ารย์ เจ้าคุณภาวนาธรรมาภิรัตน์ รองเจ้าคณะอำเภอเมืองเชียงใหม่ ได้ไปเปิ้งบารมีเปิ้น ได้มีเมตตาธรรมนำคณะได้มาตอดผ้าป่าสามัคคี สมทบทุนก๋านศึกษาหื้อกับนักเรียนทุกสาขา ตี้อยู่ในสาขาของโรงเรียนยางเปา และบ้านแม่ละมิดหลวง ก็เป๋นนึ่งห้องเรียนในโฮงเฮียนยางเปานี้ ก็ได้ฮับส่วนเป๋นโรงเรียนเดียวกั๋น ก็เข้าร่วมกั๋น มีก๋านจัดงานต้อนฮับศิษย์เก่าศิษย์ใหม่ ปัจจุบัน มีก๋านแสดงศิลปะปื๊นบ้านวัฒนธรรมของกะเหรี่ยงโพร่ง ซึ่งในฝั่งตางต๋ำบลอมก๋อยนี่ขึ้นไปเถิงสบโขงนาเกียนนี่ จะเป๋นโพร่ง เป๋นกะเหรี่ยง กลุ่มตี้อยู่ในฝั่งทิศตางตะวันตกตะวันออกของอำเภออมก๋อย แล้วก็ลงไปตางแม่ตื่นนี่จะเป๋นปี้น้องปกาเกอะญอ ก็จะอู้กั๋น จะฟังกั๋นบ่ค่อยเข้าใจ๋ เพราะใจ๊ก๋านสื่อสารนั้นเป๋นกะเหรี่ยงคนละภาษา ในโรงเรียนบ้านยางเปาก็มีลูกศิษย์ลูกหาได้มาบวชตี้วัดศรีโสดา ตังเป๋นพระภิกษุสามเณร ก็หลายรูปหลายคน หลายต๋นหลายองค์ ก็สิกออกไป มีรุ่นเก่าหลายๆ ปี๋ เปิ้นก็มากราบมาไหว้ มาอยู่ตี้บ้านยางเปา เป๋นครูฝึกสอน เป๋นครูสอน ทั้งละอ่อนเยาวชน เยาวสตรี ตี้เป๋นลูกศิษย์ในโครงก๋านพระธรรมจาริก ก็ได้ทำงานตี้หั้น ได้เป๋นครูดอย เป๋นคุณครูบนเขาบนดอย เปิ้นก็ได้มาร่วมกิจกรรม ก็เป๋นศิษย์เก่าโฮงเฮียนบ้านยางเปาตี้ปี้น้องกะเหรี่ยงได้ไปศึกษาเล่าเรียนกั๋นนักพอสมควร นอกจากตั๋วอำเภออมก๋อย โฮงเฮียนชุมชนอมก๋อย โฮงเฮียนอมก๋อยวิทยาคม หลายๆ หมู่บ้าน ก็เป๋นศิษย์ตี้ได้ฮ่ำได้เฮียนของโฮงเรียนบ้านยางเปา แล้วก็หมู่บ้านนี้ต้าน ผอ. เป๋นผู้ตี้ได้พัฒนา อยู่บ้านโป่ง ต๋ำบลบ้านกาด อำเภอแม่เสลียง เปิ้นได้มาเป๋นผู้อำนวยก๋าน แล้วก็ส่วนศิษย์ของวัดศรีโสดา พระอารามหลวง ก็มีต้านรองสมจิต เป๋นรองผู้อำนวยก๋าน เป๋นศิษย์เก่าวัดศรีโสดา ต้านก็ได้พัฒนาหลายๆ ด้าน เป๋นตี้ฮักตี้แปงของปี้น้องชาวบ้าน ตลอดเถิงนักเรียน ครูผู้สอนหลายๆ ต้านหลายคน ก็อยู่ร่วมกั๋นนั้น มีความสมานสามัคคี ก็มีกึ๊ดใจ๋ฮอดใจ๋เติง กึ๊ดเถิงอดีตร่วมกั๋นมาเกือบ 50 ปี๋ ศิษย์เก่าโฮงเฮียนยางเปา ก็ได้มาจัดกิจกรรมนี้เกิดขึ้น และก็เอากิจกรรมในตางพระพุทธศาสนามาร่วมเป๋นก๋านตอดผ้าป่าสามัคคี ก๋านทำบุญ โดยหลวงพ่อเจ้าคุณพระภาวนาธรรมาภิรัตน์ก็ได้เมตต๋าไปมอบไปปั๋นสิ่งของ ผ้าห่มผ้านวม ของกั๋นหนาว กั๋นภัยหนาว แล้วก็ตลอดเถิงก๋านศึกษาของนักเรียนตวย นี่ก็มีพระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์ได้ไปเป๋นตี้เปิ้ง ได้ไปปะไปปบกั๋น แล้วเกิดพบเกิดหันความเจริญตี้จะควรทำควรเยียะ ในโรงเรียนบ้านยางเปา อำเภออมก๋อย ก็ไปปรึกษาหารือกั๋น อาตมาภาพไปพร้อมกับคณะพระธรรมาจาริกในสำนักงานวัดสลีโสดาพระอารามหลวง ตางต้านรองสมจิต และต้าน ผอ. โรงเรียน เปิ้นก็มาต้อนฮับ นำเอาคณะนักเรียนมาแสดงตี๋ก๋องสะบัดใจ๋ และก็ใส่ชุดกะเหรี่ยงนะ ซึ่งเป๋นอัตลักษณ์ของในเขตอำเภออมก๋อย มาฟ้อน เต้นกิ่งกะลา เต้นนก เต้นกินนารี ต้อนฮับคณะพระสงฆ์ คณะญาติโยมตี้ไปร่วมกั๋นในวันตี้ 25 ต๋อนค่ำในวันนั้น ก็เป๋นศิลปวัฒนธรรมตี้ต้อนฮับ แล้วก็ดูนั่งกอยนั่งผ่อแล้ว ก็กึ๊ดว่าคณะนักเรียนได้ฮับก๋านอบรม เอามาผสมผสานในด้านก๋านแต่งก๋ายวัฒนธรรมกะเหรี่ยง ก๋านใจ๊ความรื่นเริงตางดนตรี ตี๋ก๋องสะบัดใจ๋ ก๋องปู่เจด เต้นนกเต้นโต เหล่านี้ก็จะได้ฟื้นฟูหื้อกับกิจกรรม ซึ่งเป๋นวัฒนธรรมในพื้นบ้านของเฮาได้คงอยู่ไว้ ได้มีนักเรียน 14 คน ตังหมู่ก๋อง หมู่เต้น แล้วก็ครูบาอาจ๋ารย์ประมาณ 20 กว่าคน นักเรียน เจ้าหน้าที่ ในช่วงเย็นวันนั้น ได้มาต้อนฮับกั๋นก็เกิดความอบอุ่น ได้ทักได้ทายกั๋น จากนั้นก็มีก๋านรื่นเริง ตั้งต้นผ้าป่า โดยพบปะกั๋นศิษย์เก่า ได้มาอู้มาจ๋าร้องรำทำเพลงกั๋นต๋ามภาษาจาวโลก ในบริเวณสนามหญ้าโรงเรียนบ้านยางเปา ตลอดจ๋นเถิงเที่ยงคืน เปิ้นได้เกียมก๋านเกียมงาน ตังวันตี้ 25 และวันตี้ 26 ส่วนอาตมาภาพ วันแรกก็ขึ้นไปตี้โรงเรียนบ้านยางเปาแล้ว ก็ได้ฮับก๋านต้อนฮับ ได้ฮับถวายย่าม ถวายแก้วน้ำจากโรงเรียนบ้านยางเปา โดยต้านผู้อำนวยก๋านโรงเรียน และก็ต้านรองสมจิต ครูบาอาจ๋ารย์ได้ถวายแล้วก็หื้อศีลหื้อปอน หื้อกับครูบาอาจ๋ารย์ตี้ได้ต้อนฮับมอบทุนก๋านศึกษาพัฒนาโรงเรียนในนามของพระเดชพระคุณหลวงป้อพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดสลีโสดา พระอารามหลวง ได้มีทุนมูลนิธิของวัดศรีโสดา พระธรรมจาริก ได้ไปมอบไปเป๋นทุนหื้อกับนักเรียน ก็ได้ฮับมอบกั๋นตี้หน้าเวทีสนามหญ้า จัดกิจกรรมคืนสู่เหย้า เราชาวยางเปา ศิษย์เก่าประมาณ 40 กว่าปี๋ เถิง 50 ปี๋ ตี้สนามหญ้าวันนั้นก็ได้หื้อโอวาท หื้อ กำแนะนำในก๋านจัดก๋านจัดงานแก่ครูบาอาจ๋ารย์แล้ว ต้านรองผู้อำนวยก๋านสมจิตก็ได้นำคณะได้ไปพักตี้ห้องตี้ประชุมครูต้านตังหลาย ในบรรยากาศตี้โรงเรียนบ้านยางเปานั้นก็หันความสมานสามัคคีกั๋น ตังเจ้าหน้าตี้ ตังครูบาอาจ๋ารย์ ชาวบ้าน เปิ้นก็ตื่นเนื้อตื่นตั๋วกั๋น ในบริเวณโรงเรียนก็มีก๋านมาร่วมมารวมกั๋น จัดสถานตี้ ตกแต่งเวที เตรียมกิจกรรมตี้จะต้องทำ ส่วนในหมู่บ้านก็มีก๋านตั้งต้นผ้าป่า มาสนับสนุนเรื่องอาหารก๋านกิ๋น โรงทาน ของเลี้ยงเด็กนักเรียน สมุดดินสอ อุปกรณ์ต่างๆ ตี้นักเรียนควรจะได้จะเอาไปเกิดประโยชน์ พร้อมกั๋นนั้นก็มีก๋านละเล่นพื้นบ้าน ก๋านแสดงศิลปวัฒนธรรมของปี้น้องชนเผ่ากะเหรี่ยง ตี้ตางคณะครูและปี้น้องชาวบ้านได้รวมพลังกั๋น ได้ฝึกได้ทำเพื่อจะมาแสดงย้อนอดีตไป 40-50 ปี๋ตี้บังเกิดขึ้นเป๋นสถาบันก๋านศึกษาของโรงเรียนบ้านยางเปา ซึ่งมีคณะพระธรรมจาริกได้ไปร่วมไปเป๋นตี้ปรึกษาในก๋านจัดก๋านจัดงาน แล้วอาตมาภาพก็อนุโมทนากับญาติโยม ตึงมีนักเรียนตี้เกยมาอยู่โรงเรียนวัดวิเวกวนาราม ในส่วนของศูนย์สตรี แก๋นนำเยาวชนชาวพุทธ ก็ได้มากราบมาไหว้ทักทายครูบาอาจ๋ารย์ พอควรแก่เวลา ก็ปากั๋นขึ้นไปตี้บ้านแม่ละมิดหลวง ตี้ต๋ำบลนาเกียน อำเภออมก๋อย ซึ่งเป๋นนึ่งของสาขาห้องเฮียนของโรงเรียนบ้านยางเปา ตี้เฮาได้ไปสนับสนุน และก็ได้ไปปะไปปบกั๋นในบนยอดดอยตี้บ้านแม่ละมิดหลวง ก่อนตี้จะขึ้นไปในหมู่บ้านแม่ละมิดหลวง ก็จะหื้อปี้น้อง ป้อแม่ปี้น้องศรัทธาได้ฮับฟังธรรมคีตะ ธรรมจาริก ย่ำสันดอยต๋ามรอยพุทธะ พักครึ่งในรายก๋านสักกำก่อนเนาะ